네, 안녕하세요. 지금 여기 산속 깊은 곳인데요. 연못에서 무슨 소리가 나서 제가 카메라를 급히 꺼냈습니다. 잠시 좀 지켜봐 보시죠. 네, 소리가 들리지 않습니까? 무슨 소리일까? 온통 지금 주변은 꽝꽝 얼었는데 연못에서 소리가 날 리가 없는데 왜 소리가, 뭔 소리가 이렇게 나죠? 하하. 바람이 아주 찹니다. 네, 조금 더 지켜보도록 하겠습니다. 나죠? 소리를 좀 계속 납니다. 예. 이상한 소리네. 예, 나죠? 아하. 밤에 들으면은, 예, 웬만한 기가 세지 않고는 깜짝깜짝 놀랄 것 같은 그런 소리가 지금 들립니다. 예. 들리시죠? 이상한 연못입니다. 계속 들립니다. 계속. 이번 더 크게. 한 5분 정도만 제가 지켜보고 희한하네. 이렇게 집 안에 있는 정원 안에 있는 숲속 안에 있는 연못인데요. 제가 여기 빈집 찾으러 왔다가 더 크긴 하네. 하하. 인내심이 필요합니다. 촬영은 소리가 나면은
아, 막내 마침 예. 이것으로 해서 촬영을 마치고 날 좋은 날 다시 와야 되겠습니다. 시청자 여러분, 유튜브 참 재미있죠? 구독과 좋아요 알림 설정해 주시면은 또 납니다. 다음에 더 좋은 소식으로 인사드리겠습니다. 감사합니다.